Hello guys, back to my new vlog video. তো গাইস, আমি এখন যাইয়ার বাজারো, আর দেখতে পাইরা আপনারা আমি এখন অটোত বইয়ার, অটো দিয়া যাইমু বাজারো মার্কেটিং করবার লাগি। আর আমি আছি বর্তমানে, আমরার ই জাগার নাম অইলো গিয়া এওসি, আর এওসি ট্রাফিক পয়েন্টর ধারো আছি, ইন থাকি আমরার অটো স্ট্যান্ড। আর এখন আমি যাইমু মেইন বাজারো। তে আপনারা দেখতে পারবা, ভিডিওটা পুরা দেখতে থাকবা, বনে থাকবা, মজা লাগবো দেখতে সময়। আর অউ দেখরানি সাইডে দিয়া আছে রেলিং আছে, একদম ছোট্ট জাগার মাঝে রাস্তা এগু আছে, মানে হি সাইড মাঝে কুড়ুং। আর দেখতে পাইরা আপনারা সাইডে দি মানে ঘরাইন আছে, ইতা তো কুড়ুঙ্গর সাইডে ঘর বানাইন মিজু মানুষে। আর হিবায়দি মনো করো আর কুনু জাগা নাই, এরিয়া অনো শেষ। আর দেখরানি রাস্তা, আর আমি বর্তমানে অটোত বনো মাস্ক লাগাই দিছি, কিতা খালি দুর্গন্ধ আর ইতার লাগি মাস্ক লাগাই দিছি। মাস্ক এগু মানে আমি লাগাইতেও লাগে সবসময়, আমি লাগাইয়া থাকি। তো এখন আমি আইয়া আরছি বেজান দূরে, ইখান অইলো সানমারে, ওখানে একটা অটো স্ট্যান্ড আছে, আর সামনে আছে সিভিল হসপিটাল, বড় সিভিল হসপিটাল মানে সরকারি, এখানে মানুষর মানে চিকিৎসা হয়, আর সরকারি হসপিটাল। আর অউ আপনারা দেখতে পাইরা ব্রিজ আছে, ব্রিজর উপরে দি আপ ডাউন, মানুষ আপ ডাউন করে। আর ই জাগার নাম অইলো গি সানমারি জাগা, কুনুদিন যদি আও যদি ই জাগাত ঘুরিবার লাগি, তে মানে আর অইলো গি বাজার, মেইন বাজারো যাইবার রাস্তা, এগু অইলো গি মেইন বাজারর রাস্তা, নিচে দিয়া আইছি আমরা ক্রস করিয়া। এখন আমি যাইমু মেইন বাজার নিচে আছে। আজকে অইলো শনিবারর দিন, আর শনিবারে মানে মার্কেটিং মানে তারার বাজার দিন থাকে। অউ দেখতে পাইরা আপনারা ইখান আছে কাপড়র মার্কেট, মানে ইবাদি অইলো গি মানে স্টেপ নিচে যাইবার লাগি, আর সাইডে দি তারার মানুষে মানে এমনে কারবার করে, কাপড় চোপড় এই সেই সবতা বিক্রি করে ইখানে সাইডে দি রাখিয়া। তে আমি এখন ওবায়দি যাইমু, নিচে যাইমু। তে আপনারা দেখতে থাকবা, পুরা ভিডিওটা দেখলে মজা লাগবো। আর অউ দেখরানি ইখান অইলো গি মেইন বাজারর এরিয়া, কিন্তু বর্তমানে মার্কেট যে একটা আছে, আমরার আগে যে একটা মার্কেট আছিল, মানে আমরা এখান থাকি ইয়া সামান লইতাম, কাপড় চোপড়, সবজি সবজি, তে বর্তমানে ভাঙ্গা অইয়া এখন নতুন করি বানানি অইতো, আর আবু অইছে না। এখন বর্তমানে কাম চলের মার্কেটো, মানে পুরা কমপ্লিট অইছে না এখন পর্যন্ত, স্ল্যাব স্ট্রাকচার কাম করিয়া বর্তমানে রাখা আছে। আর ইবাদি গিয়া অউ দেখতে পাইরা আপনাইন্তে পুরা মানে মার্কেটর কাম চলের, কিন্তু আবু কাম কমপ্লিট অইছে না। উপরে দি আবু কয়তালা অইতো পুরা মতে জানি না। তে দুই তিন তালা মতো মানে এমনে ফাউন্ডেশনর কাম অইয়া স্ল্যাব অইয়া আছে, আবু বাকি রইছে। আর এখন আমি বর্তমানে যাইয়ার, সানমারিত আই গেছি। অউ সানমারি আমরা দেখতে পাইরা ইখান অইলো গি চার্চ, তারার মানে ই সাইডর মাঝে সবচেয়ে বড় চার্চ, আর ইখানো মানে সবচেয়ে বেশি পয়সাওয়ালা মানুষর। এখন আমি ঘরর ভিতরে আছি, অউ দেখরানি তান তানরে কইছি আমি একটা ব্লগ বানাইয়ার, তুমি তাইন থুড়া স্মাইল করো, আসো। অউ তাইন জুরে চিক দিয়া আসিছইন। এখন আমি আপনাইন্তর লগে একটা জিনিস আমার শেয়ার করতাম। আমি খুব মানে আশা লইয়া একটা জিনিস বানাইছি, তাজমহল। মানে তাজমহল বানাইবার খুব শখ আছিল আমার, মানে খুব মানে আশা তাজমহল বানাইতাম, তে নিজর আত দিয়া বানাইবার লাগি মানে কোশিশ করছি, কিন্তু পুরা মতে বানাইতাম পারছি না। এখনো কাজ বাকি আছে, আর থুড়াথুড়ি কাজ করিলাইছি, আবু কমপ্লিট অইছে না, কিন্তু দেখতে সময় খুব মজা লাগের, খুব মানে আমার আশা আছিল পুরা কমপ্লিট করতাম। তে টাইম লাগে বেশি, ইতার লাগি মানে ধীরে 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 করিয়া আস্তে আস্তে কমপ্লিট করমু, বানাইমু, একদিন না একদিন সাকসেস পাইমু। ইখানো আমি মানে পুরা কমপ্লিট করিয়া আমি নিজর আত দি বানাইয়া আমি দেখতাম বানাইছি করিয়া। আশা রাখি।